안녕하십니까. 마키다 전동대패 M1902B 모델입니다. 이번에 건축목공기능사 시험 보러 가시는 분들 물매 깎을 때 사용하시라고 제가 직접 손수 갈아서 날물을 새로 교체해 드립니다. 전동대패를 쓰는 목적은 체력을 좀 소진되는 것을 막아주고요, 좀 시간을 단축할 수 있는 그런 차원에서 전동대패를 활용을 하게 됩니다. 지금 보여드리는 3인치 대패, 현장에서도 사용 빈도가 많고요, 인테리어 현장이라든가 여러모로 사용 빈도가 많은 3인치 전동대패입니다. 감사합니다.